কে আছে? সমস্যা নাই, যাও। যা, যা। কিতা বা? তুমি হিন্দু না মুসলমান খাইরায়? বও, বও, খাওয়া দে, খাওয়া দে। যাইমু রে বো, যাইমু রে বো, ইফতার সামগ্রী বাট্টান, ইয়া আল্লাহ, অলিয়ে যে মায়া করে আমারে। দেখবায় নে আমার ভাই আমারে কততা দিয়া দিবো। আয়, আন্ডা লাগিয়ে লইমু। আমার জিলাপি বড় মজা লাগে রে ভাই। জিলাপি বড় মজা লাগে। এখন নেওয়া যাবে। খাও, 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 রোজার মাস বা, দূর। আল্লায় কম দিছইন না। দয়ার আল্লায় তুমারে গাং ভরিয়া দেউক্কা। দয়ার আল্লায় তুমারে পুকুর ভরিয়া দেউক্কা। দয়ার আল্লায় তুমারে ঘর ভরিয়া দেউক্কা। দয়ার আল্লায় তুমারে উঠান ভরিয়া দেউক্কা। আল্লার বাস্তে দেও ভাই রে। আচ্ছা, দিমুনে রে বা, কাইলকু দিমুনে, কাইলকু আইও। যাও গি অখন তুমরা, যাও গি। অখন যাইতাম কিন্তু। ও, যাও গি। বলাইয়া দিতে অইবো। আচ্ছা, দিমুনে। আচ্ছা। আচ্ছা। আমরা তিনজন, তিন বছর। অখন কষ্ট আছে নাকি? না, কাইলকে দিমু, কাইলকে যাও। আচ্ছা, বলাইয়া দিমু, আল্লাহ দিবা। আচ্ছা, হকলতা দিবা, হকলতা দিবা। লা, লা, লা। বছর শেষ অইতে না অইতে রোজা মাস দৌড়ি আইয়র। কি কষ্ট লাগে রোজা মাসো। ও বা, ই মাসটা যাইতো কিলা? ওই, সারাদিন না খাইয়া থাকা লাগে। কত কষ্ট। ইয়াল্লা, ইয়াল্লা, বুয়াইর হালত দেখো। আর ইবা এনর হালত দেখো। ইয়াল্লা, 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 আল্লার রহমত বে। আল্লার রহমত পড়বো বে ই মাসো। কষ্ট করি, আঙ্গাজ করি, কিরিমিরি খাইয়া রোজা রাখলে আল্লায় মাফ করিয়া দিবা। ই মাসো বেশ করি আল্লার ইবাদত করতায়, বন্দেগি করতায়, আল্লার গেছে চাইতায়, কানতায়। আল্লায় আস্তা জীবনর পেটর ভুক সহ্য অয় না রে বা, পেটর ভুক সহ্য অয় না। আল্লাহ বিল্লাহ করি না নি। তেরাবির নামাজো উবাইলে, তাও 20 কয় নামাজ পড়তে পড়তে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, হ্যাঁ? আল্লার বাস্তে থুড়া টেকা পয়সা দেও না কেনে, ইফতার করি দোয়া করমু নে ভাই। ওরে বা, চাচা দেও না কেনে, আন্ডে দোয়া করমু নে। ভাই রে ভাই, আমি দিলাম নে রে ভাই। রমজান মাসো আমি টেকা রাখি না, টেকা দি কিতা করতাম, কুনু খরচ নাই। খালি রোজা রাখতায়, আল্লাহ আল্লাহ করতায়। গেছলাম আমার ফুড়ির বাড়িত এক কামে। এই। অখন টেকা দি পাইতায় কই দি। ইয়া মালিক, তুমি লাম্বা লস্কর অইছো না, তুমার গেছে আল্লার বাস্তে চাইছি। রোজা মুখো লইয়া দেও, আল্লায় দিবা নে। দেখো, আর তারা নাই রে ভাই, আমার নাই। রে বা, রোজদারির কথা হুনে রে বা, দোয়া দিমু। রোজদারির কথা হুনতাম মানে? এই, তুমরা দুইওগু কিতা রোজা নাই? থাকতাম না কেনে, আছি। না, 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 নাই, নাই, নাই। নাই, পারছইন না দুইওটায়। ঘুম থাকি উঠিয়াও খেচিচ্ছইন। তারা বুলে আঙ্গাজ করতে পারে না। অউ যে আমরারও দুষ আছে, হুরু থাকতে যে হুরুতাইন্তর রোজা ফরজ অইলে কই দেই। একটা মা বাপ অকল আছি না নি, উঠিয়া কই দেই, "খাইলাও রে পুত, খাইলাও", বুঝছো নি? জোহর অক্তে একবার খাইলে একটা অইযিবো, আসর অক্তে আরকবার খাইলে দুইটা অইযিবো। হউ অতা তারার ভিতরে রইছে, অখনো ফরজ অইয়া আছে রোজা। হখান মাইন্ডো লইয়া ঘুরার আর যেমনে মনে চায় খাইরা চাবাইয়া। গুলামর জাত অকলে, বড় রোজা। ওরে বা, রোজা রাখতাম পারি না। ওই তেরাবিত বাবায় লইয়া যাইন দূরে। কিয়া মাবুদ, নামাজ পড়তে পড়তে যত নামাজ পড়াই লাগে, আউ 20 করে। হয়, লগে বেদনা। আচ্ছা ভাই, বেদনা বন্ধ করো, 20 বন্ধ করো, কুকানি বন্ধ করো, আঙ্গাজ করো। খোফা সত্তর জাত অকল রে বাবাই। আল্লার বাস্তে থুড়া দেও, আল্লায় দিছইন দিবা নে রে বাবাই। ও ভাই, তুমারে তো কইলাম আমার গেছে নাই, তবে একটা সুসংবাদ তুমারে দেই। কালকে অলিভাইর বাড়িত ইফতার সামগ্রী বাটো অইবো, তুমি যাইও। হ্যাঁ? যাইমু রে বো, যাইমু রে বো, ইফতার সামগ্রী বাট্টান, ইয়া আল্লাহ, অলিয়ে যে মায়া করে আমারে। দেখবায় নে আমার ভাই আমারে কততা দিয়া দিবো। ওই, আন্ডা লাগিয়ে লইমু। তে আমি অখন যাইগি। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। যা। মালিক, যাই হোক রে বো, আমার অলিয়ে বাটিয়া দিবো রে বো, আমার অলিয়ে বাটিয়া দিবো রে বো, আমার অলিয়ে বাটিয়া দিবো রে বো। না, দেখো না, আমার কথা হুনো। ওই সামঙ্গির মাঝে কিতা কিতা মিলবো? দূর যা, আমি কইরা। হ্যাঁ? কিতা আর মিলবো রমজান মাইয়া দিন? আলুর চপ, পিয়াইজি, চানার বড়া, এর বাদে খিচুড়ি, পিয়াইজি, এর বাদে আর কিতা থাকবো? কে সিঙ্গারা মিলতো না? ইয়া মালিক, ধীরে ধীরে দুর্বল কে করা টেটর বাঙালি অকলর এক দুষ আমরা। কুন্তা পাওয়ার আগে ইখান লইয়া সমালোচনা, আলোচনা করতে করতে ফসাইলাই, আগে পাইলই, বাদ দে, আল্লাহ, তুয়া খানো মারতাম, তে জাগাও নাই, ও ভাই, ও ভাই, বেটে তোর ঘরে। আইয়ো। আতর আলী রে, কিতা? কিতা মাততাম আর কিতা কইতাম রে ভাই, বুঝছস নি? কুনু রকম সেহরির সময় ভাত চাইরটা খাইছলাম। আর অখন তোরে রে ভাই দেখরাম, আর পেটর ভুক জারার মতো নাই, বুঝছস নি? রোজা তো আর রাখতাম পারতাম না, সকাল থাকি খালি পানর উপরে আছি, বুঝছস নি? কিতা করতাম, কুনু মুখে গ্যাস কিচ্ছু যেছা তা খাই। তুই মরলে তোর দুঃখী, আমি তো মরলাম আমার দুঃখী। তোর দুঃখ আবার কিতা? আমার পেটর ভুকে তো শেষ, জীবন শেষ। আমার বুদ্ধি লো। কিতা বুদ্ধি? কাম করি। পয়লা রোজা আর শেষ রোজা রাখিলি। মাঝখানোর গুন যেবা ইচ্ছা হয়। হায় রে ভাই রে ভাই। রাখলে রাখলা সারা, না রাখলে একটাও নাই। অখন অইছে কি আগে খাইতাম কিলা না কেন? কুনু কিছু খাই না অইলে আমি মরি যাইমু লাগে। না, না, ই উপায় আছে তো। উপায় আছে, মতর হোটেল খোলা আছে না? দূর বেটা, তুই এক মাত মাতলে, মতর হোটেল, মতর হোটেল। মতর হোটেল ঠিক আছে, খোলাও আছে, খাওয়াও যাইবো, কিন্তু চিন্তার বিষয় অইছে কি ডর করে আর। আস্তা গিয়ে কুন সময় কুনবা দেখবো, দেখি আর চিন্তাটা ফালাইবো, বুঝছো? আরে বাবারে, অত চিন্তা করি তো অইতো নায়, পেটর ভুক আছে না। এক কাম করি, মতইরে গার্ড মারাইমু, সামনে উবা করি থইমু মতইরে। আমরা ভিতরে হামাইমু, হামাইয়া খাইমু, আর সামনে লেখা আছে পরিষ্কার ভাষায়, হিন্দু ভাইদের জন্য খোলা। ওই, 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 ইখান তো ঠিক কথা কইছস, কিন্তু একটা বিষয় আছে। কিতা? আমরা যেহেতু মতর হোটেলো গিয়া খাইমু, মতরে বালা টিকে গার্ড দিতে অইবো, যাতে কথা লিক না অয় যে আমরা তার হোটেলো গিয়া খাইছি। আরে, আরে, হে কিতা চাইবো নি তার ব্যবসার লোক? ইখান তো যাইতো না, এর বাদে ডর করে এ গার্ড মারবো, অসুবিধা নাই। বুঝছস নি? আমরা ভিতরে খাইয়া পট্টারি বারই যাই। যাতে কেউ দেখে না। কেউ যাতে সবটা মিলে নি, চানা ফুলা, সব আছে, বড়া উড়া। ইয়া, মালিকে রোজার মাসো আরো বেশি খানি আয়োজন করে। অয় নি? ব্যবসা তার টেকা উকা কিলান্তি। অসুবিধা নাই। উবাইস রে বা, আগে দেখি টেকা উকা কত আছে। আরে, ই লেনদেন আমার লগে আছে। দূর বেটা। বাদে তোর লগ ধরি আরো তিন জাগাত গিয়া তিন দিন শরম পাই। আছে, আছে, আছে। আছে, টেকা আছে। ইয়া আল্লাহ, আছে ওই জিনিস। 100 টেকা দেখি খাইয়াই যার মনি। তুই পেট ভরে খানি তুই। দেখিস, তুই বাদে আমারে আটকাইস না, তোরে ডর করে গিয়া। তুই যাই কি দেখ, কোনো গাছে নেই। আটো। হ্যাঁ? আয়। ইয়া আল্লাহ, ইয়া আল্লাহ, বুঝলাম না রে। একটা কাস্টমার তো নজরো পড়ে না। জানি না কিতা আছে নসিবো, সকাল অইলো, বনিবারটা নাই। লেখা তো কত সুন্দর করি লিখে রাখছে, হিন্দু ভাইদের জন্য সুব্যবস্থা, খাবার আয়োজন করছি মতই হোটেলে। কাস্টমার কেনে? ব্যাপার কিতা? কত সুন্দর করে, হ্যাঁ? রোজা মাস, ব্যবসা বাণিজ্য একবারে মান্দা, মান্দার শেষ নাই। খাইবার আয়োজন করলাম তো হিন্দু ভাইয়াইন্তর জন্য, কিন্তু হিন্দু ভাইয়াইন্তে খাইবা নি আইয়া? খাইবা তো মোর সব মুসলমান অকল ভাইয়াইন্তে। ব্যাপার বুঝলাম না, একটা কাস্টমার তো আয় না রে আমার দোকানো, ইতার লাগি হোটেলটা খুলিয়া বইলাম। ইলা ব্যবসা বাণিজ্য মান্দা অইলে, ইতো যে খরচ করছিলাম আশা করমু, আশা তো আর পূর্ণ অইতো নায়, হ্যাঁ? কাস্টমার একটা মুখ দেখা না। ইটা বা কানুনি আছে? আছে। আছে নি? আছে, আছে। আবার সামনে নি? ঝামেলা না তো? কুনু ঝামেলা না। আমরা গাঁওর কেউ আছে নি ভিতরে? আরে ভাইয়া, মতই মিয়ার হোটেলো একটা সম্মান আছে। প্রত্যেক রমজান মাস আইলে মতই মিয়া খুলা রাখইন কার লাগি? তুমার তানরে সেবা দেওয়ার লাগি। ঠান্ডা মাথায় খাও গিয়া, মতই খাড়াইতা না। চিন্তা করো না, নো টেনশন, তো ফুর্তি। কিতা কইছিলাম? ঠিক কথা কইছো, বাবা, মতই ভাই, হুনো। অউলা নানি প্রতি বছর রমজান আইলে তুমি তার হোটেল হোটেল খুলিয়া রাখিও, না অইলে আমরার এখান পাপিষ্ঠ অকল তো করে উপাসে মরি যাইবো বা। ইখান কইও না, কইও, মানে গাঁওর কুনু মানুষ যেন দেখইন না, অখান আগে যাও। ওই, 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 আরোখান কথা হুনো, বুঝরায় তো রে ভাই, আমরা অখন যদি খাইয়া যদি নানি বার অই, আর যদি গাঁওর কেউ যদি দেখইন রে ভাই, তাইলে তিন শরম পাই, বুঝরায় তো। গাঁওত আর মুখ দেখাই আটতা পারতাম না, অতার লাগি আনি আমরা যখন খাওয়াত লাগবো, তুমি বালা টিকে আগ কর দেখবা, যদি কেউ দেখবা কেউ নাই, আমরারে কইবা, আমরা ফুচ্চুত্তি বার অইয়া যাইমু। এই, আর যে লেবাস আছে, এই লেবাসর তো অপমান অইবো। ওই, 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 মাইর লাগবো তো, প্রচুর লেভেলর মাইর লাগবো। অত টেনশন করো কেনে রে বা? আমি চকিদারি করমু, তুমি তাইন শান্তি মতন খাও। ঠিক আছে। খাও। চলো যাই কি? ঠিক আছে, চলো, হামাও। যেহেতু কেউ নাই। হামাও, হামাও, একজন, একজন, তুমি হামাই যাও। যাও, তুমি যাও। আরে, আও, আও। আইয়া, যাও। কে আছে? সমস্যা নাই, যাও। যা, যা। কিতা বা? তুমি হিন্দু না মুসলমান খাইরায়? বও, বও, খাও আগে, খাও আগে। হ্যাঁ? খাও বা আগে। দেবো ভাই। না, না। ভাই সাহেব, শেষ নি? ভাই সাহেব, শেষ নি, মানে বইতা। আচ্ছা, অনো বইতা, অনো বইতা। চাপিয়া বইতা। চাপিয়া বইতা। এই যে গো, আইলাই রে বউ। দো, মতই ভাই, দো। ইয়াল্লা, ইলা হাত লাগে, খাই না, বেটায় দিবো। দিয়া, দিয়া, দিয়া। দেও, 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 কত হইলো? খাও, ভাত খাও। কিতা বা শেষ নাই নি? উবা, উবা। ও মতই ভাই, এ যে খার হিসাব রাখিও ভাই, তা ফাতি না ফাতি দুমছে খাইবা। ওরে আল্লাহ রে আল্লাহ, তুমার খানি শেষ অইলে ফট্টারি যা। রইছে। রোজার মাস। দৌড়ো। আতর আলী রে, মনে হয় ফাঁসি দিলাম। ফাঁসি দিব মিস নাই। দূর মিয়া, ফাঁসতায় কিতার লাগি, আস্তায়। হুনো, পেট পুরি শান্তি মতন খাইবে। কার হোটেল আইছে, মতই মিয়ার হোটেল আইছে, বুঝছো? আর এই আমরা মিজান সাব, তাইনর গাড়ি সিএনজি চালাইন, বুঝছো নি? তুমার সিএনজি চকিদারি করে রাখবো না। খাইলাও, তাড়াতাড়ি খাও, খাও, ভাই আছে। খাও রে ভাই, খাও। উবা, উবা, যাইমু নে। তুমারে তো ঠগিলিবায় গুনতে। আগে দেখিয়া যাই কত টেকা খাইন। দূর বেটা, তুই অত তো লম্বা মাত মাতছ না, তোর বাড়ি কই? ও বেটা। গাড়ি চালা রাখলো, স্টপ পাড়ে খাইয়া যাচ্ছে। শেষ অইলে আস্তে করি আল্লাহর ওয়াস্তে অত মাত মাতছ না। বাকি খাইরে খাইরে আর আমরা হিসাব কিতা রাখতে রে? এ বেটা হিসাব রাখো দোকানর মালিক কি? বুঝলাম না আমি কিতা। ফটারে কামে। ওরা 5 টেকা রইছে। ইয়া মাবুদে, কি জাত কাস্টমার। তা কোন জাগা থাকি আইবা আমরা গাঁওত? আইয়া খায় দেখা যায়। বাইরা গাঁওর ফুয়াইন্তে কেনে আইয়া খাইতা ইকানো? বাইরা গাঁওর ফুয়াইন্তে কেনে আইয়া খাইতা? না, না। উবা রে বা। সারা গাঁও গিয়া উনাইমু। এই, তুই কিতা রোজা রাখছত নি? আমি সিএনজি চালাইতে খাওয়া যায়। রোজা মাস দিলে না আমার। বিকালে দিমু। বাকি খাইয়া তো গেলে আরো বড় বড় মাছ। আগে 70 টেকা রে বা। ও, আমরা দেও, আমরা দেও, আমরা দেও। পেটো ভুকে ধরছে। বা, তুমি জানো এ চিল্লাইও না। বড় আর কই আর হিসাব রাখছি। ও দুইটা খাই না। ও দুইটা, দুইজনে বড় দুইটা ঠান্ডা হয়ে গেছে। তিনটা। ঠান্ডা, ঠান্ডা। এখন বোনাস। ওই যে, ওই যে, ওই যে। জুয়া, জুয়া কই দাও। দিলাম রে বা, দিলাম, দিলাম। সালাম দাও, সালাম দাও। আরে ভাই, চিল্লাও না, আমি দিলাম তো তোমারে। হ্যালো, হ্যালো। চাইও না, চাইও না, চাইও না। জিলাপি উলাপি নাই নি বা? আছে, আছে, আছে। তা কে বানায়? আমার বউয়ে বানায়। ওটি দাও। মজা আছে। হ্যালো, জিলাপি লাগবো নি, জিলাপি লাগবো? জিলাপি লাগবো, জিলাপি আনো। লই আইয়া, লই আইয়া, লই আইয়া। জিলাপি আনো। তো ভাই, জানি বেজে। জিলাপি দেবো বা। কয় পিস? লই লও। পিস কত করি আগে কও। আর দিমুনি একটা দিমুনি। আচ্ছা, দাও, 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 দাও। দাম দর কেনে বা? ওরে বেটা। মুসলমান ভাইয়াইন অকলতরে কইরাম, হোটেলো কুনু ভিড় করবা না, ইনো কেউ আইবা না। ইনো আমার হিন্দু ভাইয়াইন্তর লাগি খাবার রেডি করছি, আয়োজন করছি, বুঝছো? খাইলা রে বা, খাইলা, কুনকে কুন ভাই দেখিলিবো, আমরা ঠিক নাই। বাবা, ইয়ো দাও, জিলাপি দাও, জিলাপি দাও। দোকান শেষ করো তো আগে, সামনে আছে রাখা। আমার না, ভাই, দিও, মানে, বেরি দিও। আমার জিলাপি বড় মজা লাগে রে ভাই। জিলাপি বড় মজা লাগে। এখন নেও, হজম করো। খাও, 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 রোজার মাস বা, দূর, দূর। খাও, খাও, পেট ভরি খাও। খাইতে আমার ঘুম লাগি যায়। আমি মগরিবর বাদে খাইতে হয়। বাবা, দেখিও, দেখিও, বারে দেখো, খেয়ে, খেয়ে, খেয়ে। আরে ভাই, একটু খেয়াল রাখিও রে বাবু, খেয়াল রাখিও রে ভাই, খেয়াল রাখিও। বিপদো তুমি দেন করতে কেন? বিপদো ওর মতো আমি, হুনো? আমার যেন আমার মানুষরে খাবাই, ভুলে ভুলে ফেরো কইবা না। এরে, আমরা তো খাইছি। আমরা যে খাইয়ার না নি কেন? আমরা এলাকার বউত আয় তোমার ইখানো, তারারও কইবা না যে আমরা রোজা রাখি না তোমার ইখানো ইয়া খাই। বুঝছো নি? ওর বাহা, উনি ঠান্ডা খাও, অত চিন্তা করো কেনে? বিপদ তো আমার, কেউ হুনলে। বুঝো না কেনে? লুকাই লুকাই একজন খাইয়ে যাইবা কি? আমি চকিদারি করমু, আমি পাহারাদারি করমু। খাও। আমার রোজা ভাঙতে মনে হয়। এই, এই, বেটি, এই, এই, আজির জন্য দেখান দিস না। টেকা আছে, টেকা আছে। রোজা কয়জন? দুগুনি, বিয়া কোন জায়গা করছো? বানিয়েছো? হ্যাঁ? বানিয়েছো? অনেক। বাদ দাও, ময়মনসিংহ। ময়মনসিংহ নি? হুনো সুমনার মা, আর সুমনারেও কইরাম, রমজান মাইয়া দিন একটু আদব কায়দা দিয়া চলিও। মাইনষে দেখলে বাদ পাইবো। ফুড়ির বিয়া অইলো ঈদর 2 দিন বাদে, এটা খেয়াল নজর রাখিও তুমি। তুমি তো চিন্তা করিও না, ইমুখে আমার খেয়াল আছে। ও আব্বা, কালকে যে তুমি ইফতারর হকলতা বাড়তায়, তুমি মাইনষরে দাওয়াত দিছো নি? দেওয়া অইছে, কিছু বাকি রইছে। ও রওয়ানা দিছি, বাকি দিলাইমু দাওয়াত। ওই, ওই, যাও, যাও, কেউ যেন বাদ না পড়ে। ওই আব্বা, কেউ যেন বাদ না পড়ে, পরে তোমার নামে বদনাম গাইবো। আসসালামু আলাইকুম অলি ভাই, আমরারে দাওয়াত না দিলেও আজির ভাই ভাই, কারণ আমরার একটা দায়িত্ব আছে না নি? ওই, ওই, দায়িত্বর মাঝে আমার একটু দায়িত্ব বেশি, কারণ আমি দিনে রাইতে খাই। আবার লিখা, আইবা কও জানো, ওই দিন ইফতার সামগ্রী দিবাই না নি? এগুর মাঝে কিতা কিতা আছে? চানা আছে নি, পিয়াজি আছে নি, তারপরে ওই যেন খিচুড়ি আছে নি, এরপরে কিতা কয় শাক আছে নি, ওটা, এরপরে ও সেমাই আছে নি, সেমাইর মাঝে আর কি আমি মিঠা একটু বেশি খাই, আর আমি কবে দিন রাইতে খাই আর কি। আর সিঙ্গারা আছে, সিঙ্গারা। দূর যা, সিঙ্গারা খাইলে আরো পেটো বেদনা বাড়ি যায়। আলুর চপ যদি থাকে, ওতে অইযিবো। আলুর চপ যে মজা। বুঝলাম না একটা জিনিস, আমি যে ইফতার বাড়তাম, ই খবরটা তুমরারে দিলো কে? তাগা না রে, কেউ খবর দেওয়া লাগেনি, আমি বালাইল্লাই জানি। প্রতি বছর রমজান আইলে অলিয়ে বাটে। আল্লায় তারে হাত্তা, আরে গুর্দা, আরে খুল্লা দিতলা, গরিব দুঃখী মেহনতি মানুষর সামনে বাটিয়া দেয় ইফতার সামগ্রী। এর বাদে আমি আইছি কিলা জানোস নি, আমারে মতিয়ে কইছে, অলির বাড়ি বুলে ইফতার সামগ্রী বাটিয়া দেও, আর ও ভাই আইছে আগুয়ান, ভাইরে দিতা দয়া ভাবিয়া বলাইয়া। ওই বালিশা, তুমি তো না দিলে আমি খাইমু কিতা? আমি তোরে জুনা দিন লাইতে পেট ভরিয়া আসল এখান খাই। আমার না খাইলে জানি, আমার পেটে সু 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 করে। আর আমি বেদনার যন্ত্রণায় বেশি খাইতাম পারি না। আমারে অতখান দিলে আমি অতখান খাইয়া সন্তুষ্ট থাকি। আহ, হায় রে বেদনা, লগে বিষ। আচ্ছা বেটাইন, কালকে আইও, কালকে তুমাতানরে দিবা। অয়, অয়, কালকে তুমিতাইন আইও, আব্বায় হকলতা দিবা তুমাতানরে। এরে, তুমি দেখো সুন্দর, বালা আছো নি? অয়, বালা আছি, তুমি বালা নি? আমি বালা, কইলাই না, কিতা কিতা দিবা? সবটা দিবা নি? সবটা দিবা, তুমি চিন্তা করিও না। আমারে কইয়া তারা বেশি করে দিতা। কইবে নি? আচ্ছা, কইবো নে। হ্যাঁ, আইজা ওই জন্য। এটা কইও না, আমি আবার রোজা গো। রোজা? আচ্ছা, কইমুনে আব্বারে তোমারে বেশ করি দিতা। আচ্ছা, দোয়া করবে। হবায় চাইয়া দেখো, হবায় চাইয়া দেখো, জুয়ান ফুড়ির লগে কিলা গুনগুনি গুনগুনি করে বেবাটর করে। তোমার বদনাম কইরা। আমার বদনাম? তোমার কান্দাত আনো। ও গুন। বাদে বেদনা আশ্রাইলিবা। ও না। না বা, আমি রোজা বা, বেশ করি দিতা। অলি, আল্লায় তোমারে দিবা। আল্লায় কম দিছইন না। দয়ার আল্লায় তোমারে গাং ভরিয়া দেউক্কা। দয়ার আল্লায় তোমারে পুকুর ভরিয়া দেউক্কা। দয়ার আল্লায় তোমারে ঘর ভরিয়া দেউক্কা। দয়ার আল্লায় তোমারে উঠান ভরিয়া দেউক্কা। আল্লার ওয়াস্তে দেও ভাই রে। আচ্ছা, দিমুনে রে বা, কাইলকু দিমুনে, কাইলকু আইও। যাওগি অখন তোমরা, যাওগি। অখন যাইতাম কিন্তু। ও, যাওগি। আচ্ছা, দিমুনে। আচ্ছা। আচ্ছা। আমরা তিনজন, তিন মশা। অখন কিছু আছে নাকি? না, কাইলকে দিমু, কাইলকে যাও। আচ্ছা, আল্লাহ দিবা। আচ্ছা, হকলতা দিবা, হকলতা দিবা। এই, তোমরা ঘরো যাও। আমি থুড়া বাকি রইছে, ওটার যাও, দি, যাও, ঘরো যাও। আচ্ছা, যাও। তাড়াতাড়ি বাড়িত আইও। আচ্ছা। ঠিক আছে, খানি মজা আছে, তোর মনে হয়? মজা লাগবো, তোমার বাপের হাতে রান্দা। না, ঠিক আছে, আলহামদুলিল্লাহ। আরে খবরদার, রোজা মাসো দোকান খোলা রাখবায় না। আচ্ছা, ঠিক নাই, ঠিক নাই। 24 ঘন্টা খোলা থাকে আমার এখানে। না, ঠিক আছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা বা? তোমরা রমজান মাসো ই হোটেলো কিতার লাগি? চাচাজি, ঘটনা অইছে গিয়া, হোটেলো কেনে আইছি হুনউক্কা আগে কাইন। ও মতই ভাইয়ে হোটেল অখান রোজা মাইয়া দিন খুলিয়া রাখিছইন। ও আইয়া আইজকু তানরে কইলাম, খবরদার, ই রোজা মাসো গাঁওর মানষে রোজা রাখবো, তুমি ইখান বেলগা ইখান খুলিয়া রাখবায় না, হোটেল হোটেল খুলিয়া রাখবায় না। আর কুনুদিন হোটেল যদি খুলা দেখমু, তাইলে খুব অসুবিধা অইবো, বাড়ি উড়ি আগুন ধরাই দিমু, বুঝছইন নি? অতার লাগি তানরে আইয়া কইলাম। আছে অনেক আমরার গাঁওর শয়তান অকল, রোজা উজা রাখে না, আইয়া অখানো খাইলিবো। আরো এগুরে এখানে কি তিনগু আইবো। ওই চাচাজি, মনাইয়ে ঠিক কথা কইছে, আমরা গাঁওর মানুষ নায় নি, আমরার একটা দায়িত্ব আছে। রোজার মাস, দোকান খুলা রাখলে গুনার ব্যাপার নায় নি মনাই? চাচাজি, দোকান খুললাম, ওই মস্ত বড় ভুল করিলিছি, মাফ করি দিলাইবা। তারা যে থ্রেট দিছে আমারে আইয়া, আর খুলা রাখমু কিলা? চিন্তা করইন না জানো। আমি তো ইখান খুলছি কিতার লাগি জানইন নি? আমার হিন্দু ভাইয়াইন্তর জন্যে খাবার, মুসলমান ভাইয়াইন্তর লাগি নায়। দেখি বেটা হর, ওই তো লেখা, হিন্দু ভাইয়াইন্তর জন্য। হ্যাঁ, খাবারের সুব্যবস্থা আছে। আয়, আয়। বুঝছো নি? দেখো কা। ভুলে না, ইটার লাগি মতইরে আমরা thank you দিছি, কারণ পরিষ্কার করি নিচে লেখা আছে, বিশেষ দ্রষ্টব্য, ভুলেও মুসলমান ভাইরা আসবেন না। ইটার লাগি খুশি অইছি। না, ই ঠিক আছে। হুনো মনাই মিয়া, তুমারে কইরাম, তুমার বাপর লগে আমার মাত অইছে, ইদর 2 দিন পরে বিয়া ঠিক করিলাইমু। চাচাজি, ইখানো আমার কুনু মাত কথা চলতো নায়। কারণ অইছে গিয়া, আপনারা ময় মুরব্বি অকলে বইয়া যেখান সমাধান করবা বা যেখান মাত কথা মাতবা বা যেখান পরামর্শ দিবা একজনে আরকজনরে দিয়া বিয়ার দিন তারিখ যেলান ঠিক করবা, আমি অখানো আলহামদুলিল্লাহ আমি খুশি আছি। ইতার লাগি কুনু আটকিত নায়। আটকিত নায়, কুনু সময় আটকিত নায়। কারণ মনাই মিয়ার এক জবান। এক জবান। আচ্ছা, হুনিয়া খুশি অইলাম। কিতা বা, কইছিলাম না নি? আমরা গাঁওর মাঝে মাথাআলা থাকলে একজন আছইন আমরার অলিচ্ছা, বুঝছো? তবে রে বউ, তুমি চান কপালি, বেটার মতন মানুষের ফুরিরে বিয়া কররায় তুমি। আচ্ছা, তে ঠিক আছে, তুমাতানরেও দাওয়াত দি গেলাম। কালকে আমি ইফতার সামগ্রী বাটমু থুড়া। জি, স্যার। আরো গাঁওর মানষরেও কইমু গিয়া, জি, বুঝছো? জি, জি। তুমি জানো দাওয়াত রইল, যাইও। জি, যাই, আচ্ছা, যাই, যাই, যাই। আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা। আইমু চাচা, আইমু। ইয়া আল্লাহ, যে বলে আমি বিপদ থাকি বাঁচিছি রে বাবা, মতই ভাই। আমি তো ডরাই গেছিলাম, কই যদি বেটায় একবারে টের পায় তাইলে শেষ, বেটার ফুড়ির লগে মানে সবটা শেষ। যেন বাঘর ভয়। অনো গিয়া রাইতো। অনো রাইতো। জি না, জি না, বাঁচছেন না, বাঁচছেন না। কে? ঠিক আছে, মানষর আতত্তুন বাঁচি গেলা। কিন্তু উপরে যেন এখন আছইন সিসিটিভি, ইহার দিক তনে বাঁচবা গেলা আপনারা। জ্ঞান দেওয়াত লাগি। ইখান রে বাবা, আমি কই। জ্ঞান দেওয়াত লাগি। ইখান আমি কই। আল্লাহরে কইমু রে বা, আল্লাহ, অখন কিতা করতাম? আল্লায় তো মাফ করি দিলে দিলাইতো আরো। আল্লাহ তো মেহেরবান, দয়ালু। ইয়ার কি? টেকা দি খাই, ইনো কিন্তু মাগনা খাই। বাবা, আগের নু 70 টেকা রইছিল, ইগুন দিয়া গেলা। দিমুনে, দিমুনে। দিলাইও, দিলাইও। আরে, আমার দিকে আইও না রে। সিএনজি ড্রাইভার এগু ঠিক আছে, নি যায়। এ আইলে 2-1 টাকা পাওয়া যায়। ওরে ভাই রে, কি? হ্যাঁ? ওই বা, শেষরা মন্তাজ আলী চাচা। হ্যাঁ? কিতা অবস্থা, হ্যাঁ? হুনো এখান কথা কই। কালকে অলি মিয়ার বাড়ি ইফতার সামগ্রী বাটিয়া দিবা, তুমি যাইও, তুমার দাওয়াত। ওই যে তুমি আর কওয়া লাগতো না, আমরা দাওয়াত পাইয়ার। কিলা? কিলা আবার? আমরা অত বেহায়া না যে আমরার বাড়িত ইয়া মানষরে দাওয়াত দিতো মানষে। আমরা নিজে গিয়া দাওয়াত লইয়া আইছি অলি ভাইর বাড়ি থাকি, ও আইলাম নি। হ্যাঁ, বুঝিলাইছি রে বা। মানষে এমনে তুমারে শেষরা মন্তাজ কয় না। তুমার খায়া খাইছিল তো করে এ বা, ইয়া মালিক, ছি, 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 ছি। নিজে গিয়া দাওয়াত লইয়া ও বা, হুনো, মানুষে যদি তুমারে দাওয়াত দেয়, তাইলে তুমি যাইতা। তুমি তো দেখা যার বা নিজে গেছো, গিয়া হয়তো অলি মিয়ার পাওয়া ধরি লটকি থাকছো। যে রে বা OLA, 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 OLA কইছো, দুঃখর কথা, লা ইলাহা তুমারে দিতা। ও বাদে বেটা জান বাঁচাইতে করি তুমারে দাওয়াত দিছে। আমরা তো বুঝি রে বা, তুমি কথা আছে না, শেষরা মন্তাজ। কিতা কইলে? কে রে? আমার বাবা। বাবা ছেছরা নায়। আমার বাবা মন্তাজ আলী উজ বলুয়ান, ঠিক ঠিক। উজ বলুয়ান? আমার বেদনা। আর না, আমি ধরিলাম না। হায় রে বেদনা, লগে বিষ। এ রে, এ রে, বেরুজদারির বেরুজদারি অকল, হারা দিন মতইর দোকানো কাটাও আর রমজান মাইয়ার দিন একবারে নাক গাড়িয়া খাও। তুমরার লাখান পাইলায় নি মন্তাজ আলীরে? পাক্কা ইমানদার বে মন্তাজ আলী, রমজান মাসো থাকইন। ইখান আমার দয়ার আল্লায়ও জানইন। মন্তাজ আলীয়ে রোজা ভাঙ্গিয়া খাইন না। মন্তাজ আলী, ইলা খাইতে খাইতে আর পড়ার মাত মাততে মাততে তুমার জিফরা তো দেখা যায় 1.5 আত লাম্বা অইগেছে। মাততে মাততে কিতা মাতিরায়? কুন দিন দেখছো গুলামর, রোজদারির দিন তো গাইল দেওয়া যাইতো না, রোজা মকরু অইযিবো। কুন দিন দেখছো তুমি আমি মতইর হোটেলো বইয়া খাইয়ার? আমি আমরা কিতার লাগি থাকি? আমরা দেখি ইখানো থাকি, সারাদিন পড়ি থাকি, কারণ অইলো গিয়া আমরা দেখি গার্ড দেই, আমরা গাঁওর কুন ফুয়া রোজা ভাঙ্গিয়া গিয়া অখানো খায়। আমরা নিজে খাই না, বুঝছো? আমরা গার্ড দেই। গার্ড দেই আমরা, বেরোজাদার অকলরে ধরার লাগি। ইখান বালা কাম নে কিরে? যজনেউ খাইরা গিয়া রোজা ভাঙ্গিয়া মতইর দোকানো, আমরা তার রেকর্ড লিস্ট করিয়া রাখরা। তারা লিস্ট করি, তার লেখিয়া আনি। ঈদর বাদে ঈদর দিন ঈদগার ময়দানো খেলা অইবো। জানে এখন নাক গাড়িয়া আসতাম, এই। এ গা বেরুজদারি, বেরুজদারি এখন। ওই যে ওটা কইরায় তুমরা যে কুন মুখে মাতরায়। ডাকরে ডাকতা আছে না নি, হিয়ালর গেছে মুরগি বাগি। ওটা মাত তুমরার মুখে যায়নি। ইয়াল্লা, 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 দম লইয়া মাতো বা। দূর বেটা, তুই দম লইয়া কিতা কস, এ? ওই জিকে আমার আতর আলী রে। এ আতায় আতায় আতর লাগায় মনে হয়, আমি এক শ্বাসে 15 থাকি 20 মিনিট মাততাম। আমিও মন্তাজ আলীয়ে বাড়ি অইলে রোজা মাসো মুখ বন্ধ। আল্লায় শয়তান অকল রোজাত বান্ধিলা না তার লাগি। আরে মন্তাজ আলী যে কমি নাস্তা গাউয়ে জানে, এলাকার মাইনষে জানে, লাঠি আতে থাকলে। আইয়ো, আইয়ো, আইয়ো। আইয়ো, আইয়ো, আইয়ো রে ভাই, আইয়ো। আটার মাঝে লুঙ্গি খুলি যাইলে গিট্টু দিন না। ওবা জাগিরে, ওবা জাগিরে, যাও, যাও। ওরে বউ, লাম্বা মাত মাতিয়া যে গেলায়। কালকু যখন লিল্লা খাওয়াত যাইবায় না নি আমার হবু হউর বাড়ি, তখন ই প্লেট টান মারি আনিলে কিতা করবায়, প্লেট আনিলে? ই বাড়ির দামান তুমি নাই না? অয়? হ্যাঁ? অয়? লাঠি উড়াই মারি দিবা, টেঙ্গর লাম্বা। আচ্ছা। আইয়া, মালিক, এই বেটা জানলো কিলা আমি যে মতইর দোকানো গিয়া হুতুর অইছি সারাদিন? কইলো, কইলো, বাড়িত গিয়া দাওয়াত লইয়া আইছি। দেখিস রে, ও কত বড় তেসরা, ভাই। ও বেটি সুমনা, আমি যে লিস্ট দিছো তুমি তাইন, এই লিস্ট অনুযায়ী বাজার আনছি যে, এগু বুঝিয়া পাইছো নি? জি অয় আব্বা, আমি সবটা চেক করি দেখছি, সবটাউ ঠিক আছে। বালা কথা, তুমার দাওয়াতর কাম শেষ অইছে নি তে সারা গাঁও? কেউ বাকি রইছে না, আমি মোটামুটি সারা গাঁও দিলাইছি। ও আম্মা। ও, বালা কথা, দামান্দর বাড়িত কিতা দাওয়াত দিছো নি? অয়, অয়, বাড়িত গিয়া দামান্দর বাপরে কইছি, আর দামান্দরে পাইলিছি মতইর হোটেলর সামনে, বেটারে পাইয়া বেটারেও দাওয়াত দিলাইছি। ও অলি ভাই, তুমার দামান তেমন সুবিধার না, আমার মনে অয় রোজা মনে অয় রাখে না। ওবা মতি মিয়া, কিতা মাতরায় বুঝিয়া মাতরায় নি? আমার দামান্দর লাখান ই গাঁওর মাঝে অতগু দামান দেখাইতে পারবায় নি? কিতা উল্টা পাল্টা মাতো আমার দামান্দর ব্যাপারে? অলি ভাই, মনো কুন্তা নিও না, আমি তুমার দামানরে, মনাই মিয়ারে আর আতর আলীরে মতই হোটেল আছে নি, ও হোটেলে দেখিয়া আইছি দিনর বেলা। আম্মা! ওবা সুজি আমি বুঝি। ওবা মতি ভাই, অন্য কুনু দরকারে তো যাইতে পারইন হোটেলো। না গো ভাবি, আমার নিজর চোখে দেখিয়া আইছি, তুমার দামান্দে আর আতর আলীয়ে মতইর হোটেলো বইয়া খাইরা। দেখি চাই রে বা, আর মাতিও না খামোখা মাত। আমার সামনে আমি পাইছি তারারে হোটেলো খাড়া, মতইরে শাসাইয়া যার, দিনর বেলা হোটেল খুলতো না করি। আমার কথা বিশ্বাস করলা না রে বা অলি ভাই, যেদিন হাতে নাতে ধরিয়া দিমু, ওদিন বুঝবায়। এরে মতি ভাই, কালকে আইও। ওই, 5 টেকা দিয়া গেলা না বে? হ্যাঁ? ওবা, সুবাদ কিতা? কাস্টমারে রাস্তা নু বন্ধ করিলিছো। না, বন্ধ অইতো না রে বাবু, দিও না, আল্লাহর ওয়াস্তে। এ বাবা, কাস্টমার, বাবা, কি কাস্টমার? রোজা মাইয়া দিনো কাস্টমার কিতা? ও, আমার ফুয়ায় তো ঠিক কথা কইছে। আমার অত সময় এন্টিনাত নেট আছিল না, অখন তো দেখলাম। এই, রোজা মাইয়া দিনো তোর হোটেলো কাস্টমার কিতা? এ বেআমলর ঘরর বেআমল। আল্লাহর আল্লাহ কফাতত, বলকে খারাপ টেটর ফুয়া, তোর মার সুতি কাপড়। ইয়াল্লা, ইয়াল্লা। ও বাবা, তুমি বাদ দেও, আমি কই থুড়া। আমার কওয়ানু বাকি রইছে। ও বা, রমজান মাইয়া দিনো কিওর কাস্টমার, হি? বড় দামি এক কথা কইছো। না জানি কিতা কইলা না, আমি হুনলাম নে। ছোটখাটো এক কথা কইলা। ওই তো, কত সুন্দর লেখা, হিন্দু ভাইদের জন্য আমার এখানে সুব্যবস্থা আছে, বালা খাবার আছে, বুঝছো নি? মুসলমান ভাইদের জন্য নয়, নেহি। আইচ্ছা, বুঝলাম রে বা, খাবারর সুব্যবস্থা আছে। অইলে এখান কথা রে, মানে খানি উনি থাকলে দেও না, খানি খাইবা। অয়, অয়। খানি তাহলে দিলাও। আফজল ভাইরে আগে দিলাও, তাইন ইফতার অবস্থা খাইবা নি। আমি রোজা উজা রাখতাম পারি না। বেলকে করা পেটর হুয়া, বেলকে করা পেটর হুয়া, খানো কিতা মাতা লাগে, খানো কিতা, খানো কিতা মাতা লাগে, খানো কিতা মাতা লাগে, ওখানটা জানো না, রোজদারি দিন, রোজদারি দিন ওটা পারে। ই গাঁর কে রোজা রাখইন, কে রোজা রাখইন না, মতই মার গেছে লিস্ট আছে, বুঝছো নি? ছেছরার ছেছরা, যা উঠো, get out, get out, আমার ইখান তনে। হি তো জানবেউ, কারণ নাফরমানির ডালা মেলাইয়া থইছে রোজদারি দিন দিনর বেলা। তুই জানতে না, তার কিগিয়ে জানতো রে? বলকে খরাপ টেটের হুয়া, তোর মার সুতি কাপড়। কিতা কইলা? বাবা, ছেছরা বেটা, মাইনষের দুয়ারে দুয়ারে গাল্লা রাস্তা 2টা টেকা দেও। আমি খাইতাম পারাম না। চুপ, উঠো। উঠো। ও মাই গো, ও মাই, এ, আমার হুয়া মারস কিতার লাগি? আমার হুয়া মারস কিতার লাগি? বেদিনর বেদিন, তুই এক বেদিন, ইলা কত বেদিন অকল আছে না, রোজা মাস আইছে নানি, ওলা হিন্দুর নাম বেশি বেশি খাইরা, রেজিলর রেজিল অকল, নাফরমানর নাফরমান অকল। যাও, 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 বারো, বারো। যাইতাম কি নি? যাও, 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 যাও। মুখর মাঝে কুনু নুন নাই, হামাই গেছে, সে ফইজা অকল বা। কিশমিশর বাচ্চা। যাও, যাও, যাও। যাও, কি দিত না তোমার বাপে? যাও, যাও, তুমি তাই নলা রোজদারি খানি, খানি, রোজদারি খানি, খানি, খানি। মাইনষের দুয়ারে দুয়ারে আল্লাহর রাস্তায় 2টা টেকা দিও খাইতাম পারাম না। মতই মিয়া দোকান খুলছে নি কেন? কিতার লাগি? ব্যবসার লাগি। ফালতুমি করার লাগি নায়। এটা কাস্টমার এখন পর্যন্ত আইছে না। ছেছরা, ছেছরা। ব্যবসা বাণিজ্য কত মান্দা। দিব গিলাম বাচ্চা আছে যে মগেছি দৌড়িয়া 32 জন বাচ্চা আর কি। আচ্ছা, বালা আইছি যদি আগুন শেষ হইতে পাইলাম না। বাবা, খাও তো সে বেটা চিল্লাইও না, খাও তো চিল্লাইও না। আল্লাহ, আল্লাহ। ও মন্তাজ, এ আফজল, এই, কিতা? আরে বাবা, উলি দিও না। প্রায় সকাল থাকি মানুষ 700-800রে দিলাইলাম, কুনু মানষে অত উলি দিলা না। তুমি তাইন আইয়া এমন এক উলি লাগাইছো, আগলস করি খাড়াও, আমার হউরর মাথা উতা নষ্ট করি না, বুঝছো নি? ওই যে আরো ফুয়ার আগে তুমি আইলা যে বিবে। দূর রে বা, এ আছেন তোমার আগে, কিতা লাগাইছো? ও বাবা দিরে, আব্বা, দিলাউক্কা, দিলাউক্কা, যত দিবা অত শেষ, দিলাউক্কা। ঝামেলা বাড়াইয়া লাভ নাই, দিলাউক্কা। ওই, ওই, দামান্দে ঠিক কথা কইছে, উলি দিও না। সামগ্রী প্রচুর আছে, শেষ অইছে না, আরো ঘরো আছে, লাগলে আনিয়া দিমুনে। ওই, শান্তি দিরে নও, আস্তে দিরে নও। আমি ব্যবসায়ী মানুষ, আর দোকান খুলে তো এই আল্লাহ, আল্লাহ, ধাক্কা ধাক্কি করো। ধাক্কা ধাক্কি কেনে? ধাক্কা ধাক্কি কেনে? আমরা ফ্যামিলি বেটা, আল্লাহ, আল্লাহ, ধাক্কা ধাক্কি করো। যাও, যাও, যাও। যাও, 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 যাও। বাতি লিবাই লিবু, এই, রো। আব্বা, অনো। ও, দূর বেটা, আমি না, ও ভাই। ধরো, ধরো। অনো, অনো, অনো। দোয়া করিও। বাবা, আমারে আর এক প্যাকেট দিলাম না। না, লাগতো না। হ্যাঁ? লাগতো না। তো তানরে কইছিলাম আমি। ধর। ধর। বাবা, আমার আর এক প্যাকেট দিলাম রে মারি। ওই যে আর হইতো না, নিয়ম ভাঙ্গে না, নিয়ম ভাঙ্গে না। তুই তো আমার বাবা, বাবা। ওই যে মাতিস না, ধরে। তারা দিবই। ইয়া মালিক, ইবার কম রে বো, মনে কয় গাঁওর জনসংখ্যা বাড়ি গেছে, নকলরে বুঝানি লাগে নাই নি, টাটা বাড়ি গেছে, ইবার আর কান্তা দিলে। ওগু ধরো। হ্যাঁ? টপ পারি যাও এখান। কেনে? তুমি মিয়া বেশি করি দিলায় মিয়া। কেনে? তোমারে এমনে করি ছেছরা। ধরো মিয়া। ওই যে তুমি দিলায় না, লাড়ুয়া দে, তোমার ওই, তাও ইবার কম। ও বা মন্তাজ ভাই, অত উড়াউড়ি করিও না রে বা। অখন এক প্যাকেট করি নিও, আবার দিমু বালা, দুই প্যাকেট নিবায়নে, অখন ফুটাইতো নায়। ওরে বা ভাই, অখন বেজাল করিও না, অন্য সময় নিবায়নে। ভাবি গো, যেরা রোজা রাখে না, এরারে দেওয়াতে কি? যেরা রোজা রাখে, তারারে বলে দেও। ও বা মতিচ্চা, তুমি ইঙ্গিত মারি, কুচা মারি কারে বুঝাইলায় যে বেরোজাদাররে দেওয়ার চেয়ে রোজাদাররে ডাবল দেওয়ার সওয়াব আছে? কিতা বুঝাইতা চাইলায়? ইখানর মাঝে কে রোজা রাখরা? কই, সবে রোজা রাখে। যারা রোজা রাখে এরাও আইছে। ইখানো আমরা সবে রোজা রাখি। ইখান কারে কইলায় তুমি কও চাই? কারে কইছো? আম্মা, আম্মা। দামান, তুমি রাগ করিও না। ইবার যে আমি দেখরাম। এরে তুমি উচিন দেও চাই না। আর দামান, তুমি আমার লগে ঘরো আও। আম্মা, অখন আমি ঘরো ভিতরে যাইতাম না, বুঝছইন নি? বাদে যাইমুনি এক চক্কর। এরারে দিলাই বিদায় করি। ওবা, হ্যাঁ? তোমার অই গেছে নি? ওরে বাবা। তুমি যাওগি। আমি যাই না। এই, এই। ওবা, তো সেই ফুয়া কই? আইয়ো, আইয়ো। তুই কার ফুয়া, নজরুলর নি? তোর বাপর নাম কিতা? নজরুল। নজরুল নি অনে? তোর বাপ কই, আইলা না দেখি? যা, যা, লইয়া যা। এ, বেদনা। না, না, আমার লঙ্গি পারা। তোর বেটা, ও যাওগি না। ও, বেদনা। তুই কার ফুয়া? আইয়ো। শামসু নি, তোর বাপর নাম কিতা? ওডো। সুলতানার ফুয়া নি তুই? ও, যা, তোর মারে কইলে না, ইটা যা। ও, দেখো, বই রইছে। এই, তুই নি কিতা? বাবা, আমি পাইছি না, বাবা, আমারে দিও। আচ্ছা, তুমি যাও। প্রতিবার, প্রতি বছর আইয়া লাগে, যা। দেখি রে বা, দেখুন, দিছে, আপনি লিখে যা। খরাকর বাচ্চা। প্রতি বছর আইয়া লাগে, যা। বাবা। আচ্ছা রে বা, পাইছো তো। প্রতি বছর আইয়া। আরে ভাই, যা, আল্লাহ, এটা বদনাম। আব্বা, আচ্ছা। ইগুন আটে উঠে তো আরো মানুষ আইবা গরিব গুরা। এরারে দিবা নে, বুঝছো নি? আর আমি একটু বারা থাকি আইয়ার। আইও, ঘরো আইও। ঘরো, ঘরো। ইফতার আইয়া বাড়িত করবো না, আইয়ার। ঘরো। আচ্ছা, আচ্ছা, বাদে যাও, আমি লই যাই, যাও। আমি লই যাই, আমি লই যাই, যাও। আব্বা, আমি আইয়ার। মনে যা। বাই। এ ভাই, তোমার করিয়া কইছে, আমার বেঁধে দিবা, দিলা না। আচ্ছা, রওনা দিন। এই, না, না, ভাই। টান করিয়া কইছেন, ভাই, দিবা, ভাই। দিলা না, ভাই। আচ্ছা, ভাই, দিবা না, যাও। ও ভাই, আটো। খোফা তো তোর ঘরের খোফা তো, তো কলকু বাড়ি। ও বাবা, ও বাবা, ও বাবা। কিতা? ও বাবা, ও মশার মাঝে কিতা গেরানি রানি লই লিছে। দেখি রে বাবা, কিতা খানি খাইলাই পেটর মধ্যে। ইফতারর আর বেশি সময়, বেশি সময় বাকি নাই, খাইবা, হেজাত দিবা। বেকার কেনে আমারে রোজার দিন মাতাই দিয়ে কথা। না বাবা, কেউ দেখতো না, বা, খাইলাই না। বেবাটর বেবাট কুবারির ও মাত্রে কিতা? দুনিয়ার মানুষরে ফাঁকি দেওয়া যায়, আল্লারে ফাঁকি দেওয়া যায় না। পানির নিচে হামাইয়াও যদি খাও রে পুত, পাতালর তলে হামাইয়াও যদি খাও, দয়ার আল্লায় দেখবা। চাই জিজাত নাফরমানি মাত মাতিস না। আচ্ছা, গাড়ি নু উদাই গেছে। ও ইফতারর আগে রে বাবা, এ খুলিল, আস্তে আস্তে যাইতা নানি। আল্লাহ একলরে হেফাজত করতো। ও বা, আমি তো রোজা না রে বা, আমি খাইলাই। আল্লায় মাফ করতা, তুমি মাফ করিও, বুঝছো নি? এ দিলাম বাচ্চা কুবারি। আমার কথা হুনো, রোজা না অইলেও রোজদারি মানষর লগে ইফতার করলে সওয়াব আছে, সওয়াব আছে বেদিনর বেদিন। কলিতা কিতা মাতরা? ও সোনারে, খালি আন্ডা খাইলেও তো। ইবাদি দেখো যাই, মজার হোটেলে মাঝে আসো লাগান খাইরা দিনে রাইতে রোজা ভাঙ্গি ভাঙ্গি। তোরা কিতা দোষ হয় না? দিতাম নি, এখান কথা হুনিয়া রাখো। আল্লাহর হাত থাকি কুনু বান্দায় রেহাই পাইতা নায়। রোজা রাখিয়া যে নানি লাল পর্দার তলে হামাইয়া, কালা পর্দার তলে হামাইয়া খাইরা নানি। আল্লায় দেখরা, বুঝবাইবা আল্লাহর শাস্তি খুবই ভয়ঙ্কর। আচ্ছা রে বা, আমি খাইতাম ইতাম নায়। এমনু আমার বেদনায় আর বিষে অবস্থা খারাপ। তুমার তান লগে আর ইফতার উফতার খাইমু নে। আঙ্গাসরি বইতাছি। আরে ভাই, অখন আর খাইতাম না। একবারে বাবার লগে রে নি ইফতার করমু নে। এত দিনে লুকাইয়া খাইলাই না নি। আল্লায় মারবা খাইলে রে নি সহ্য করতে পারতাম না। ও তো বুঝছস রে, বুঝ আল্লায় তুমরার হায়াত দেউক, আইজ থাকি ওয়াদা করো আর জিন্দেগিতে রোজা ছাড়তায় নায়। আচ্ছা, ও তুমারে যাইয়া ওয়াদা করো, ওয়াদা কর। জীবনে রোজা ছাড়তাম না। বুঝছো নি? ইতা নাফরমানি কাম করি না, আল্লায় মারবা, আল্লায় মারবা আর। আল্লাহ, আল্লাহ দেখো, আস্তা বছর তো গুনা করতে, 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 করতে এক মাস কিতা আল্লাহরে ডাকতায় না নি, ও এক মাসর খাতিরে আল্লাহ। রোজা। এ আল্লাহ, ব্যবসা বাণিজ্য বড় মান্দা যার রে, কাস্টমার টাস্টমার নাই। না, আর আইতেই না। আর লক্ষ্মী চান কপালি কাস্টমার দুই জন আছে নি রে, ভিতরে? না, কেউ না, কেউ না। খাইতে পারবো নি? পারবায়? যাই কি? না, কেউ না। আইতো না। আইবে, আইবে। যাও। হ্যাঁ? যাও, যাও। ঠিক আছে নি? যাও না। আয়, আয়, আয়। আচ্ছা, লই লও, লই লও, লই লও, আমি দেখলাম। লই লও। লও, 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 লও। সময় বেশি দেওয়া যাইতো না। 7 মিনিটের ভিতরে খাইয়া শেষ করলে আবার লাগবে। লই লও, লই লও, লই লও, লই লও। খাও, খাও। পেট পুরি রাখো। ওরা খেয়াল রাখো। খেয়াল রাখছি আমি, আমার খেয়াল আছে। বুঝতে হবে আইবা। না, বাকি আইতো। তোমরা মুখও লাগি থাকে। এদিন ডাক্তার দেখছি। উড়া উড়ি খানি বেটা খাওয়া যায় না রে। এ নিয়ম যে কোনো দুর্নীতির কাম উড়া উড়ি। বালা কাম উড়া উড়ি হয় না। শান্তিতে খাও রে বা। না বাবা, মানুষ যখন আরে বা, দুদিন বাদে আমার বিয়া। হ্যাঁ রে। আমার হউর বাড়ি কতটা বাকি আছে, যখন বেটা দিন তা দেখে গেলে অবস্থা আমার। ওয়া, শান্তিতে দুইজনে খাও, আমি তো আছি, পেট পুরি খাও, পেট পুরি খাও। খাও, খাও, পেট পুরি খাও, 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 খাও। ও দেখউক্কা, আমার কথা তো আপনে বিশ্বাস করলা না, অখন নিজর চউখে দেখউক্কা। ছি, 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 ছি। ইটা যেটা দেখইন সব ভুল, সব ভুল। আপনারা বিশ্বাস করুন, ইটা যা দেখছইন আপনারা ভুল। কিতাব ইয়াল্লা। আমি আর আতর আলী ইকানো আইছি, হোটেলো অইছে গিয়া কিতা জানইন নি, যে হে যে হোটেল করছে বা মানুষরে খাওয়ার, একিতা জিনিসটা বেজাল খাওয়ার না বেজাল ছাড়া খাওয়ার, ওটার লাগি দুইটা চানা বড়া আকি আমি আর হে খাইছি, কিন্তু ইগেলাত গেছে না চানা বড়া। মোটেও নাই, মোটেও নাই। ওখানোর অন্য চিবাইছি, অতখান পর্যন্ত দিছি, দিয়া টেস্ট করি আবার বার করি। কুল্লি করি ফেলাই। কুল্লি করি ফেলাইছি। রোজা আমরা জাগাত রইছে। এরে হুনো, হাক দিয়ার মাছ কুড়ার চেষ্টা করিও না। আমি যা বুঝার বুঝিলাইছি। আমার সাফ কথা, আমার ফুড়ি কুনু বেরুজদারির গেছে আর দিতাম নায়। ইয়াল্লা, ইয়াল্লা, আপনে আসলে ভুল বুঝিলাইছইন, বুঝছইন নি? ঘটনা অইছে গিয়া, ইখান তেমন কিচ্ছু নাই। আমরা ইখানো জিনিসটা দেখাত আইয়া ই বেড়াটা খাইছি, বুঝছইন নি? আর ইটা সারা কন্ট্রোলর করিলে মতই। মতই। মতই, মতই। তুমার ই হোটেল আর জাগাত রাখতাম না, আল্লায় বাঁচাইলে তুমার হোটেল সুদ্ধা, তুমারে সুদ্ধা আনি এবারে সুরমা তলাইমু, এবারে সুরমা তলাইমু, বার ইয়া দৌড়িয়া দেখবায় কিতা করে। না, না, এই খুলতো কেনে ইখান? আর ইখান খুলো কেনে বেলকা? তুমি খুলা তো আনি আমরা ইবাদি গেছি গিয়া বিপদো পড়ছি। বিপদো পড়ছি। আর না তো আমরা খানিও পাইলাম না অনে, রোজাও ভাঙ্গিলাম না অনে। খবরদার কইলাম, আমার কুনু দুষ নাই কেনে? আমার দুষ কিতা কেনে? হ্যাঁ, ওই তো সাফ সাফা লেখা, হিন্দু ভাইদের জন্য খোলা, মুসলমান ভাইদের জন্য নয়, বুঝছো? তুমারতান দুষ করছো, তুমিতাইন দুষী, তুমিতাইন খাওয়াতাও কেনে? আমি কইছি নি বুলে আমার অনো খাওয়াতাও? খালি আমারে দুষ নিতার লাগি, আমি ব্যবসা করি খাইতাম না নি? আব্বা, আমি ভুল করি দিছি, যা ভুল করার, বুঝছো নি? আর জীবন জিন্দেগি আনি ইতা ভুল করতাম না। আর ইলা নানি কুনু হোটেলো গিয়া রোজার দিন খাইতাম না, রোজা ভাঙ্গিয়া, বুঝছো নি? আপনে আমারে মাফ করি দিন। আইজ না অয় অলি মিয়ার পাও ধরিয়া মাফ চাইরায়। কাইল কিয়ামতর ময়দানো কার পাও ধরিয়া মাফ চাইতায়? অউ যে মিছা গৌরব দেখাইয়া, টেকার বড়াই দেখাইয়া, শরীলর বেটাগিরিয়ে রোজা ছাড়রায়। ইতা মিছা গৌরব আল্লায় সহ্য করতা না, আল্লায় পছন্দ করইন না। মাইনষে যুদি জানতো নানি, রোজা রাখায় শরীলর কতখান উপকার অয় নানি, তে জিন্দেগিতে মাইনষে রোজা ছাড়তো না। মন্তাজ চাচা রে বা, আমারে আর শরম দিও না রে বা চাচা। আমি রে বা চাচা, আমার ভুলটা বুঝতাম পারছি। অউ ওয়াদা করলাম সবর সামনে। বাবা অলি ভাই, দামান্দে যখন তাইন ভুল বুঝতা পারছইন, তে তাইনরে মাফ করি দিলাও। আমারে আন্তাজে আপনারা দোষারোপ করইন কিতার লাগি, কউক্কা চাই? আমার কিতা দোষ ইখানো? অইছে, তুই আর হুয়াগো উঠিস না। অউ তুমরার লাখান কিছু ব্যবসায়ী অকলে নানি, সামনে দেখা যায় হিন্দু ভাইদের জন্য খাবারের সুব্যবস্থা আছে, আর ভিতরে হামাইয়া দেখা যায় মুসলমান। অউ তুমরার লাখান কিছু ব্যবসায়ী অকলর কারণে সমাজর আই এই দশা, এই দশা সমাজর, বুঝছো নি? তুমরাও নানি আল্লার গেছ থাকি মাফ পাইতায়, আল্লায় তুমরাও যাতা মারি ধরবা, দেখবায় নে কিয়ামতর ময়দানো। আল্লার গেছে একবারে কড়ায় গন্ডায় হিসাব দেওয়া লাগবো, মনো রাখিও। ভাইয়া। কিতা? পিটাম। আমার নাতি, আমার বিশাল বেদনা। তুই নাবি। চাচা রে বা, মনাইয়ে তার নিজর ভুল বুঝতো পারছে, আমিও অলাখান কিছু বেখাইছলতি অই গেছলাম আর কি, একলগে থাকিয়া। আর অইতো না। আইজ থাকি কথা দিলাম আমরা। আইজ থাকি আর রোজা ভাঙতাম না, আর রোজা ভাঙতাম না। কতই মাফ চা? ও, মাফ চাই। হ্যাঁ? আচ্ছা যাও। হকলে যখন হকলর ভুল বুঝতায় পারছো, তে আর আমি মাফ করি দিলাম। আর হকলর দাওয়াত রইলো, ঈদর 2 দিন বাদে মনাইর লগে আমার ফুড়ির বিয়া। আলহামদুলিল্লাহ।